บอสโจถึงกับอ้าปากค้าง เมื่ออุ๋งอิ๋งพูดแบบนี้ อีหล่าน้อยอุ๋งอิ๋งเว้าแบบใดกับบอสโจ ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในเวลาตอนนี้ครับพี่น้อง 9 นาฬิกา 5 นาที พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ เมื่อคืนผู้ใดได้เบิ่งคลิปเนาะ ก่อนสาวน้อยเพชรบ้านแพงจะทำการแสดง บอสโจได้โทรหาเงาะน้อย แล้วก็ถามหาหล่าน้อยอุ๋งอิ๋ง เงาะน้อยเลยให้เว้ากับหล่าน้อยอุ๋งอิ๋ง อุ๋งอิ๋งเว้ากับบอสโจแบบใด บอสโจถึงกับอ้าปากค้าง ไปฟังกันครับพี่น้อง ได้ละอีหล่า ได้ละ ได้ละอีหล่า เดี๋ยว นี่แหละ จบลูกสาวจ๋อง เออ อยู่หั่นล่ะพ่อ บ่ต้องมาดอก หล่าเบิ่งวงให้พ่ออยู่ อยู่ไปเลย บ่เป็นหยัง เดี๋ยวนี้ดูแลให้เอง โอเคเนาะ ไปล่ะ บ๊ายบาย เอา เต้าอิงกันยังหวานเนาะ คำเว้าคำจาหล่าน้อยอุ๋งอิ๋ง พี่น้องฟังเป็นจั่งใดครับ ส่วนหนึ่งครับ ฟังเป็นคอนเทนต์ ส่วนหนึ่งฟังไปดีๆครับ หล่ามันจะมีความหนักแน่นอยู่ในโต เว้าถึงความรับผิดชอบของหล่าน้อยอุ๋งอิ๋ง มีเกินร้อยอยู่แล้วครับพี่น้อง สำหรับการเฮ็ดหน้าที่ของหล่าน้อยอุ๋งอิ๋ง หรือความรับผิดชอบของหล่าน้อยอุ๋งอิ๋ง มีอยู่แล้ว 100 เปอร์เซ็นต์ สำหรับหน้าที่การบริหาร การเบิ่งแยง ณ ปัจจุบันนี้ซุมื้อ เฮาสิเห็นว่าพ่อโจกับหล่าน้อยอุ๋งอิ๋ง แยกทางกันทำงานคนละหม่องคนละบ่อน เนื่องจากสภาวะครับ เด็กน้อยคนหนึ่ง ที่สามารถควบคุม ที่สามารถดูแลทางวงได้ เป็นที่ไว้วางใจสำหรับผู้เป็นพ่อ ที่ให้อีหล่าน้อยอุ๋งอิ๋งได้เบิ่งได้แยง คำเว้าของหล่าน้อยอุ๋งอิ๋งแฝงไปด้วยความหนักแน่นอยู่ข้างในครับ เว้าแบบเป็นการเป็นงาน เอาจริงเอาจังกับงานนี่ หล่าน้อยอุ๋งอิ๋งจะเว้าแบบเป็นผู้หลักผู้ใหญ่ ยามเล่นก็คือเล่น ยามเฮ็ดงานก็คือเฮ็ดงาน ดังที่พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำเฮาได้เห็นนั่นล่ะ ข้างล่างเวทีก็เป็นอีกแนวหนึ่ง แต่พอขึ้นไปเทิงเวทีก็จะเป็นอีกคนละคน การแสดงออกแตกต่างกันโดยสิ้นเชิง การอยู่ข้างล่างเวทีก็เป็นเด็กน้อยธรรมดาธรรมดา บ่มีจริตจะก้าน บ่มีอันนั้นอันนี้ แต่พอขึ้นบนเวที เฮาจะเห็นจริตจะก้านในการเอนเตอร์เทน มิตรหมอแคน แฟนหมอลำ กล้าเว้ากล้าจา สำหรับหล่าน้อยอุ๋งอิ๋งเมื่อขึ้นบนเวที เฮาสิเห็นความมั่นใจของหล่าน้อยอุ๋งอิ๋ง แฮ่งแต่คนหลาย หล่าน้อยอุ๋งอิ๋งแฮ่งแต่เว้าเป็น พี่น้องสังเกตบ่ว่า หล่าน้อยอุ๋งอิ๋งจะถามอยู่ประจำว่าคนเบิ่งเฮาหลายบ่ หลังจากที่สิออกทำการแสดง จะถามเสือนนท์ จะถามหลายๆคนทุกครั้ง มีคนหลายบ่ ธรรมดาครับ นักร้องศิลปินถ้ามีคนมาเบิ่งหลายก็มีแฮงอกแฮงใจเนาะ ในการเฮ็ดการเฮ็ดงาน ถ้ามีคนมาเบิ่งน้อย ก็รู้สึกว่ามันจั่งใดครับ มันคิดว่าเจ้าของบ่ดีพอ คนเลยบ่ค่อยมาเบิ่ง อิหยังประมาณนี้ นั่นคือความเป็นศิลปินครับ หล่าน้อยอุ๋งอิ๋งก็เฉกเช่นเดียวกัน เมื่อคนมาเบิ่งหลาย หล่าน้อยอุ๋งอิ๋งดีอกดีใจ ที่สามารถดึงคนเข้ามาเบิ่งสาวน้อยเพชรบ้านแพงได้หลาย เฮาสิเห็นหน้าที่ความรับผิดชอบของหล่าน้อยอุ๋งอิ๋ง เข้ามาหน้างาน ก็จะมาบูธ ผู้สนับสนุนก่อน เพื่อหยังครับ เพื่อมาโปรโมทให้ในโต ไหนๆ เขาก็มาสนับสนุนแล้ว ก็เป็นการโปรโมทให้เขาพร้อม ทางด้านผลิตภัณฑ์ เมื่อเห็นครับ เห็นศิลปินในวง ยิ่งหล่าน้อยอุ๋งอิ๋งเป็นศิลปินระดับซุปตาร์แถวหน้าของเมืองไทยแล้ว เขาก็ปลื้มอกปลื้มใจ โอ้ ขนาดศิลปินแถวหน้า ก็ยังให้ความสำคัญกับผลิตภัณฑ์ของเขา ทั้งๆ ที่ไม่ใช่พรีเซนเตอร์เลย หล่าน้อยอุ๋งอิ๋งบ่แม่นว่าเป็นพรีเซนเตอร์ให้เขาเด้อครับ เขาบ่ได้จ้างมาเด้ เพียงแต่เขาสนับสนุนวง จ้างวงให้โปรโมทให้เขาส่วนหนึ่งซื่อๆ แต่หล่าน้อยอุ๋งอิ๋งมีน้ำจิตน้ำใจที่สิมาครับ ส่วนหนึ่งมาโปรโมทนำผลิตภัณฑ์สองผลิตภัณฑ์ ส่วนหนึ่งก็คือมาพบปะมิตรหมอแคนแฟนหมอลำหน้าเวทีนำ เฮาสิเห็นได้ว่าหลายๆ ผู้หลายๆ คนนี่ เมื่อเห็นหล่าน้อยอุ๋งอิ๋งเข้ามา พอประกาศหล่าน้อยอุ๋งอิ๋งออกมาหน้าเวทีนี่ ผู้คนหลายๆ ผู้หลายๆ คน ถ้าเป็นงานปิดวิก ก็สิฟ้าวกันซื้อบัตรจองตั๋วฟ้าวเข้ามาหน้าเวที นั่นคือสิ่งที่เห็นครับ ดังนั้น หล่าน้อยอุ๋งอิ๋งจึงมีความสำคัญอย่างยิ่งกับวงสาวน้อยเพชรบ้านแพง ยิ่งบอสโจครับ ยิ่งว่ายิ่งฮักยิ่งแพง เมื่อหล่าน้อยอุ๋งอิ๋งต้องการอะไรก็ตาม เฮาสิเห็นบอสโจบ่เคยขัดครับ เมื่อลูกต้องการ เพราะหล่าน้อยอุ๋งอิ๋งต้องการนั่นคือสิ่งที่ดี บ่แม่นต้องการในสิ่งที่บ่ดีครับ ยังต้องการร้องเพลง เพลงนั้นมีลิขสิทธิ์ บอสโจยอมที่จะจ่ายให้ ร้องไปเลยลูก พ่อเป็นคนจ่าย เห็นบ่ครับ จะหยิบยกเพลงอะไรก็ตาม เมื่อถามผู้เป็นพ่อแล้ว พ่อเป็นพ่อให้โอกาส หล่าน้อยอุ๋งอิ๋งก็บ่ถิ่มบ่ปานะครับ คว้าโอกาสนั้นมาทันที บ่แม่นว่าอยากร้องอิหยังก็ร้องเด้ หล่าน้อยอุ๋งอิ๋งเป็นคนที่จะถามก่อน จะถามพ่อก่อนทุกครั้ง เมื่อพ่ออนุญาต หล่าน้อยอุ๋งอิ๋งถึงจะร้อง บ่ได้ร้อง อยากสิเซ็กซาวเพลงใดกูก็สิเซ็กได้ เพราะเพลงซุมื้อมันมีลิขสิทธิ์ มันมีค่าใช้จ่าย สำหรับคลิปนี้ฝากต้อนเรื่องราวของหล่าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม